রেলবাড়ি নানির কিতা কইছো হ্যাঁ সাপ হইব বাদে সাপ হইব আচ্ছা নি দাদাভাই কিতা কইছে দিছে না নি দেখায়নি রে মাই কিকু कैसे नहीं रानी रे माँ काका दे तू कोई के पुआ एक काका दे तू कोनी रानी रे माँ कैसे नहीं खाना पड़े तुम कैसे नहीं তুমি বড় হয়ে যাই তাই নি তোর বউ কি জায়গায় কিতা কইছে ফাইমটার মারি গেছলাই ফাইমটার মারি গেছলাই মানে কইছে না হ্যাঁ बेल्लातीत नहीं मना किता कइसे तुम्हारे मना किता कइसे तुम्हारे कफर से किता को किता कइसे